주변에서 너는 왜 돈을 그렇게 잘 버는 편임에도 불구하고 왜 알뜰폰을 써? 라고 되게 의아해할 때가 많은데요. 알뜰폰을 쓰는 것과 안 쓰는 것에 저는 차이가 거의 느껴지지 않고 도대체 무슨 차이인지 하나도 못 맞추겠어요. 이렇게 차이가 없는데 돈은 진짜 몇만 원 단위로 차이가 나잖아요. 그럼 이걸 이용하고 안 이용하고는 내가 돈을 많이 벌고 적게 벌고 하는 상관없이 그냥 무조건 해야 되는 거라고 생각해요. 저는 알뜰폰 KT 통신사를 사용하고 있는데 이 알뜰폰을 사용하면은 기존 핸드폰 요금제에 비해서 너무 싸고 저는 여태까지 불편함도 하나도 없었어요. 이거 자체에 관심이 없는 사람들은 진짜 3배, 4배에 해당하는 이용료를 매달 지불하고 밀리의 서재 같은 제휴도 전혀 사용하지 못하는 거죠. 이건 정말 관심도의 차이에서 비롯되는 정기적인 결제액의 축소라고 생각해요.